คำว่าวิมุตติ วิมุตติแปลว่าความหลุดพ้น ในความหลุดพ้นนี่ เฮาต้องรู้จักวิธี เพื่อทำให้เกิดความหลุดพ้น สองอย่าง เจโตวิมุตติ หลุดพ้นโดยอำนาจแห่งสมาธิ จิตตั้งมั่น แต่ว่ามันก็ต้องประกอบไปด้วยปัญญาวิมุตติ หลุดพ้นโดยการเห็นอนิจจังอนัตตา คือเห็นอิหยังเกิดก็ช่าง อย่านำเข้ามาคิดปรุงแต่งต่อ เพื่อให้มันเป็นไปได้ ไปตามใจที่เฮาอยากให้มันเป็น มันเกิดอารมณ์ ปัญญาวิมุตติคือเห็นสิ่งทั้งหลายทั้งปวง มีความเกิดขึ้นเป็นธรรมดา มีความดับเป็นธรรมดา สิ่งใดเกิด สิ่งนั้นดับ บ่ควรเข้ามาคำนึง บ่ควรเอานำมาคิด มาปรุง มาแต่ง มานึกหยังเลยล่ะ นั่นแหละคำว่าวิมุตติ เจโตวิมุตติ หลุดพ้นโดยอำนาจของสมาธินะ คือจิตมันตั้งมั่น บ่หวั่นไหว แต่ก็ต้องอาศัยปัญญาวิมุตติ เห็นตามความจริงว่าสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา หรือสิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา สิ่งนั้นย่อมแตกดับเป็นธรรมดา อันบุคคลทั้งหลาย หรืออันเราไม่ควรเข้าไปยึดมั่นถือมั่น นี่วิมุตติสองอย่าง แต่โดยอำนาจของสมาธิอย่างเดียว สมัยแต่เก่าก่อนเขาเจ้า หมายถึงพวกอาฬารดาบสหรืออุทกดาบส ตลอดทั้งหมู่ฤๅษีชีไพรต่างๆ เขาเจ้าเอาเฉพาะว่าเจโตวิมุตติ คือการเข้าไปยึดมั่นถือมั่นในความสงบอันนิ่ง อันเงียบ อันบ่ยอมมารับรู้ภายนอกนะ เพราะว่าบ่มีคนแนะนำให้ว่าสิ่งทั้งหลายทั้งปวง มีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา คืออนิจจัง ทุกขัง อนัตตานั่นเอง บ่มีผู้ใดแนะนำตัวนี้ เขาเจ้าเลยเข้าไปทำแต่ความสงบอย่างเดียว แต่ว่ามันเบิดกำลังของมัน มันก็ลงมาเกิดใหม่คือเก่า แต่อันนี้เฮาอาศัยปัญญา อาศัยความตรัสรู้ของพระพุทธเจ้ามาเป็นแนวทางว่าบ่ควรเข้าไปยึดมั่นถือมั่นในรูป บุคคลสัตว์สิ่งของใดก็ช่าง มีความเกิดธรรมดา เปลี่ยนแปลงธรรมดา แตกดับและตายเป็นธรรมดา บ่จีรังยั่งยืน รส กลิ่น เสียง กระทบทางกาย นี่ จิตไม่คิดไม่นึก มันเลยเป็นความตั้งมั่น ทั้งสองอย่างเลยต้องให้ตีคู่กัน เรียกว่าสมถภาวนากับวิปัสสนาภาวนาตีคู่กัน เป็นของคู่กัน บ่เหลื่อมบ่ล้ำเกินกัน นั่นแหละ วิธีทำให้ถึงความหลุดพ้นก็คืออานาปานสติ เป็นวิธีหลอกความคิด บ่ให้ไหลไปตามความคิด ความคิดที่ตาเฮาเห็นบุคคลนั้น เขาเดินไป ย่างไป คุยกันเรื่องนั้นเรื่องนี้ เฮาก็คิดไปนำเขา เมื่อคิดไปนำเขาแล้วก็เกิดการยืนยันตัดสิน อันนั้นผิด อันนั้นถูก อันนั้นควร อันนี้บ่ควรเด้ จั่งซั้นจั่งซี้ อารมณ์ก็เลยเกิด ภพก็เลยเกิด นั่นแหละ ถ้าเฮาบ่คิดบ่นึกเสียอย่าง อารมณ์เกิดบ่ได้ ความรู้สึกพอใจและบ่พอใจเกิดบ่ได้ ภพดับ ภพก็เกิดบ่ได้คือกัน นั่นแหละ จั่งว่าให้ทุกคนนั่นสร้างฐาน ฐานที่ตั้งแห่งจิต ฐานที่ตั้งแห่งการกระทำ เพิ่นเลยเอิ้นกรรมฐาน เฮาอาศัยสติปัฏฐาน ตั้งลง หยั่งลง มั่นคงเอาไว้ ในจุดจุดหนึ่ง หรือว่าให้สร้างกรรมฐานขึ้นมาอันหนึ่ง ที่พวกเฮาพากันเฮ็ดอยู่เดี๋ยวนี้ เฮาสร้างเอาคำว่าความรู้สึกตัวของเฮาเอง หรือฐานที่ตั้งแห่งจิต คือระหว่างกลางคิ้วกลางหน้าผากนี่เอง อย่าหนีออกจากฐานมัน แม่นเฮาสิฮู้สิเห็นหยังกะช่าง ในความรู้นั้นต้องประกอบเข้าไปด้วย แค่นั้นแหละ มันก็เกิดดับ บ่มีอิหยังแช่อยู่อย่างเช่นนั้น นี่แหละ ทำความเข้าใจแล้วง่ายๆ ส่ำนี้หนึ่งเด้ ให้ทุกคนทำความเข้าใจ วางใจ แล้วก็ฝึกด้วยตนเอง แล้วก็เอาประสบการณ์ตนเองเข้ามาเทียบ แล้วมานึก มาเปรียบเอาในตนเองนั่นแหละ เฮาเห็นเขาคุยกันโวกเวกโวกเวกเรื่องนั้นเรื่องนี้ก็ซ่าง แต่เฮานิ่งในลมหายใจนี่ หรือกับแค่จุดอุณาโลมของเฮาเอง โดยที่เฮาบ่ไปคิดอิหยังกับเขา นี่เห็นบ่นะ อารมณ์เกิดได้อยู่บ่ ก็เกิดบ่ได้ แค่นี้หนึ่งเด้ บ่หาแต่ล้ำลึกเข้าไป คือบ่หาแต่ให้มันลึกเข้าไปถึงว่าสอง สาม สี่ อิหยังก็บ่ต้องว่าก็ได้ เอาแค่อันเดียวนี่ เพียงแค่ปฐมฌาน ตามรู้เห็นความเกิดดับ เขาคุยกันแล้วเขาก็เงียบไป ห่างตาเฮาออกไป ห่างตาออกไป เสียงเขาก็คุยกันห่างออกไป ห่างออกไป แล้วก็จบไป เฮาบ่ได้ยิน ตาเฮาบ่เห็น จบละ ที่มันบ่จบ สมมุติเขาคุยกันมาใกล้ๆ เฮา เรื่องนั้นเรื่องนี้ เรื่องนั้นเรื่องนี้ไหลไป ขนาดเขาหนีไปแล้ว แต่ว่าเฮายังมาคิดอยู่นี่ อันนั้นบ่ถืก อันนั้นบ่แม่น โอ้ย บ่น่าสิว่าจั่งซั้น บ่น่าจั่งซี้เลย นี่ เฮาเกิดละ นี่แหละ ยังว่าจำเอาดีๆ ที่จริงมันบ่ได้ยาก ที่ยากมันคิดเอา